2043 dB. Demo ಅಲ್ಲಿ ಹೀಟ್ ಮಾಡ್ತೀರ ಮಾತ್ರ ಸ್ಟಾರ್ಟ್ ಪ್ರೆಸ್ ಮಾಡ್ತೀರಂడి 30 యాడ్ అనుకోకుండా అది తెచ్చామంటారు మాత్రం కేక్ మీద ఆప్షన్ ఇచ్చి ముక్కనట్టు కొంచెం నిమిషం ప్రెస్ మీద ప్రెస్ అనుకోకుండా 2 నిమిషం 3 నిమిషం స్టార్ట్ కొన్నాను ఇందులో నుంచే 10 నిమిషం యాడ్ అనుకోకుండా 8 నిమిషం ఉంటుండు ಈ ಸೆಕೆಂಡ್ ಯಾಡ್ ಅನ್ಕೋಬಹುದು ಈಗ ಬೋರ್ಡ್ ಸೆಟ್ ಮಾಡ್ಕೊಳ್ಳಿ ಸ್ಟಾರ್ಟ್ ಕೊಡ್ನಾನು ಕಮ್ಮಿ ಜಾಸ್ತಿ ಕೊಟ್ಟು ಮಂತ್ಕೊಂಡು ಇದಕ್ಕೆ ಆಪ್ಷನ್ ಉಂಟು ಟೆಸ್ಟ್ ಮಂತನ ಸ್ವಲ್ಪ ಬರೋದುಂಟು